আওলাদ আনলে কিতা বুলে ফায়দা দেখইন। কুনু মানুষ বিপদগ্রস্ত অইছে, মুসিবতো পড়ছে, যে কুনু মানুষ অসহায় ব্যক্তি আপনার বাড়ির মধ্যে গেছে, আপনে ধন সম্পদ জানিয়া, ধনী মানুষ জানিয়া আপনার বাড়িত গেছে, গিয়া কইছে, "ভাই, আমারে সামান্য টেকা দেও, সাহায্য খান্দা আপনে করউক্কা, আমি অমুক দিন দিলাইমু।" আপনে দিতে সময় আরেকটা সাক্ষী রাখি, আরেকজন সাক্ষী রাখি আপনে টেকাটা দেওয়ার চেষ্টা করবা। যুদি কইন বুলে সাক্ষী আর রাখা লাগের না, ইনো আমার নিজর মানুষ দিলাইছইন, কিন্তু সাক্ষী রাখিয়া যেইন নিবা কিন্তু দিন ধার্য করিয়া কইতা, 15 দিন পরে দিমু, 1 মাস পরে দিমু, এইভাবে দিনটা ধার্য করিয়া টেকাটান কিন্তু তাইন আনতা। যখন দিন ফুরি যাইবো, দিলাইতা পারছইন না, আবার মালিকর কাছে গিয়া তাইন আবার সময় লইতা। যতদিন আপনার টেকা মানুষর কাছে আছে, আপনে সাহায্য করছলা, আওলাদ দিছলা, অতদিন আপনে একটা সওয়াবর অংশীদার অইবা। কউক্কা সুবহানাল্লাহ। বুঝাইছইন? এখন সওয়াব শুনিয়া কাইল যুদি সারা লাইন ধরিলে খালি আওলাদ আনাত বুলে, "হুজুরে কইছইন রে, সওয়াব আছে, দেও রে।" যুদি কয়, বেটায় যুদি কয় বুলে, "সওয়াব আছে, ঠিক আছে, আমার অনো খালি করিলিতরা।" আমাদের দেশে কিছু মানুষ আছইন, আওলাদ টেকা নিবা, আর জীবনে ইগুন দিতা করি বিলকুল কইন না, এরা চিন্তা করইন না যেন আমার অমুকর হক আমার উপরে আছে, বিলকুল চিন্তা করইন না। কিছু মানুষ আছইন, দোকানো খরচ খাইছইন, অ দোকানো 7000, হ দোকানো 6000, অমুক দোকানো 10,000, এইভাবে কয়েক দোকানো খরচ খাইলা, খাওয়ার পরে কিন্তু টেকাটান বিলকুল দেইন না, এক দোকান ছাড়ি আরেক দোকানো যাইন গিয়া। ইলা অয় না নি কুনু সময়? মহাজনে উঠিয়া কর বুলে, "আমার দোকান খাইলিছইন, এক পুঞ্জি একারা শেষ অইগেছে, আরেকারা মাল তুলছি, কিতা করমু, একারা খাইলিছইন।" বুঝা যার ইটা স্বাভাবিক। যারা খাইতরা বেটার হক রইছে, বেটার হক কিন্তু আপনে আদায় করতে লাগবো। আপনে পারছইন না আওলাদরে কইয়া যাইতা, নতুবা বন্দার কাছে গেছে কুনু প্রকারে আপনে দাবি ছুটাইতা। আমরার দেশো অনেক সময় শুনা যায়, মহাজনর কাছে হাজার হাজার টেকা মানুষে রাখি দিছে, ঋণমুক্ত অইবার বিলকুল মানুষে চিন্তা করে না। বাবা, ইটা এই দুনিয়ার জমিনো যুদি টেকাগুলা দেইন না, দিছইন না, এই দুনিয়াত দিছইন না, কিন্তু একদিন দিবা, কোন দিন বুলে কিয়ামতর দিন। বইনর হক যুদি খাইয়া থাকইন, ভাইর হক যুদি খাইয়া থাকইন, অইন্য কুনু মানুষর যুদি হক যুদি খাইয়া থাকইন, দুনিয়াত দিছইন না, বইনে লইতো পারছে না, মহাজনে লইতো পারছে না, জানিয়া রাখবা, একদিন না একদিন আপনে সেই সম্পদর বিনিময়ে আপনে নেকি দিয়া আমল দিয়া ছুটিয়া যাইবা। কিয়ামতর দিন আল্লার বান্দা আল্লার কাছে গিয়া আরজ করবো, কইবো, "আয় আল্লাহ, আমি অমুকর কাছে অত টেকা পাইতাম, অত টেকা পাইতাম, জমিনো আল্লাহ আমি লইতাম পারছি না রে বা আল্লাহ, আমার সম্পদটা আপনার জাতে আমার লইয়া দিলাও।" আল্লায় তখন তারে ডাক দিয়া নিয়া কইবা, "ও বন্দা, তুমি অমুকর জমিনো কিছু সম্পদ রাখছলায় নি বা অমুকর টেকা দেনেওয়ালা আছলায় নি?" মিছা মাতিবো, তখন ফিরিস্তা অকলে সাক্ষী দিবা, সাক্ষীর দ্বারা প্রমাণিত অইবো, সে ধরা খাইলাইবো। তখন আল্লাহ পাক রব্বুল আলামিনর কাছ থাকি ছুটিয়া যাইতে পারতো নায়। আল্লায় কইবা, "তুমি তার হকরে আদায় করিলাও।" আল্লাহ, কি জিনিস দিয়া আমি ছুটিতাম? বুলে, "কুনু ওসিয়ত নাই, টেকা তো নাই হাশরর ময়দানো।" বুলে, "তুমার আমলনামাত থাকি তুমি নেকি দিয়া তারে বদলা দিয়া ছুটিয়া যাও।" এইভাবে হাজার হাজার লক্ষ লক্ষ মানুষে তাদের আমলনামাত থাকি নেকি দিয়া, ঋণদার অকলর ঋণ মারিয়া, ভাইর হক আদায় করিয়া, বইনর হক আদায় করিয়া, হাশরর ময়দানো কান্দি কান্দি জাহান্নামো যাইবা। এরলাগি পরর হক খুব হুশদার, খুব খেয়াল করতাম আমরা। পরর হক, অইন্যর হক, এতিমর হক, বইনর হক, ভাইর হক। এমনে দোকানদারর খরচ খাইছইন, নিজে খাইয়া নিছইন, তার টেকাগুলা দিয়ার না, ইটার প্রতি আমরা খেয়াল করতাম। যদি আমার ভিতরে যদি তাকওয়া থাকে, আমি যদি পরহেজগার যদি অইয়া থাকি, পরহেজগারে ইতা করে না, তাকওয়া যার ভিতরে আছে সে ইটা করতো নায়। বর্তমান সময়ে আমাদের মধ্যে এই রকম চলিতে আছে, 1% মানুষের এই অভ্যাস, দুনিয়ার জমিনো অইন্যর হক মারিয়া খাইতে কুনু দ্বিধাবোধ করইন না, ভয় পাইন না, ডরাইন না। আল্লার বন্দেগানের জন্য বিশেষ করিয়া দেখইন, আমরার দেশো আছে মাটির ব্যবসা করইন, মাটির ব্যবসা করইন না নি? মাটি লইলা গিয়া মালিকর কাছ থাকি, ফুড়াইয়া লইছইন আপনে, বুলে, "আপনার ই জমিনর দাম কত?" বুলে, "দাম অইলো 24 লক্ষ টেকা।" বুলে, "আপনে 24 লক্ষ টেকা পাইবা, ঠিক আছে, আপনে ফুড়াইয়া লইলাইছইন, 2 দিন পরে, সপ্তাহ দিন পরে ইখান বিকিলাইছইন, বিক্রি দিলাইছইন 30 লক্ষ টেকা। আপনার লাগি জায়েজ আছে, কুনু অসুবিধা নাই, উচিত মূল্য দিয়া লই আপনে বিক্রি করছইন। আর ওটার মধ্যে আইয়া বিশেষ করিয়া হারাম মিশ্রিত অইযায়, ধুকাবাজি করা। মালিকরে কইলা বুলে, "কত দাম?" বুলে, "24 লক্ষ টেকা।" বেটারে উঠিয়া মিছা মাতিয়া কইলা বুলে, "ইখান লইতে অইলে 28 লক্ষর নিচে লওয়া যার না, তুমি টেকা ইগুলা আমরার লগে লেনদেন করবায়, মালিকর লগে মিলতে পারতায় নায়।" অলা মাঝে মাঝে ব্যবসা চলে, বুঝাইছো? না, লেনদেন ইতা আমরার লগে করবায়, আমরা লাইন দিমু। তুমি জাগা পাইলে তো অইছে না বুলে, "অয়, 28 লাখ, 28 লাখ।" ইলা যারা ধুকাবাজি করবা, ইটা বৈধ না অবৈধ? জায়েজ নায়। আপনে উচিত মূল্য দি লউক্কা, নগদ লউক্কা, বাকি লউক্কা, লইয়া আপনে সেই মাটির ব্যবসাটা আপনে এইভাবে করইন, কুনু অসুবিধা নাই, জায়েজ আছে। গাছর ব্যবসা যুদি করইন, জায়েজ আছে। গাছ যুদি লইয়া রাখইন, মালিকর কাছে এগ্রিমেন্ট করইন, অতদিন আপনার মাটির মধ্যে গাছ থাকবো, কুনু অসুবিধা নাই। দিন ফুরার লগে লগে আপনার গাছ কাটিয়া লইয়া যাইতা গিয়া। আল্লাহ পাক রব্বুল আলামিনে জানাইন, "ইয়া আইয়ুহাল্লাযীনা আমানু লা তুলহিকুম আমওয়ালুকুম", তুমিতাইন চাইও ধ্বংস অইবায়। বন্দারে, তুমিতাইন মালওয়ালা যখন অইবায়, এর জন্য মাল সামান অওয়ার পরে মানুষ কুনু সময় আল্লাহর জিকির থাকি সরি যায়। অধিক সম্পদ অইলে মানুষর ভিতরে ফখর আসি যায়, তকব্বুরি আসি যায়। এর লাগি ধন সম্পদর লাগি আপনারা আল্লাহর কাছে দোয়া করউক্কা, "আল্লাহ, যদি আমারে ধন সম্পদ দেও, আমি দ্বীনে ইসলামর জন্য কিছু মানে খরচ করমু।" অলা দোয়া করতা, ধন সম্পদর লাগি দোয়া করতা, আর আল্লাহর কাছে অলা কইতা। রাসূলুল্লাহর এক সাহাবী ছিলা, যার নাম হলো হযরত উসমান। উসমানে আল্লাহর রাসূলর খেদমতো যাইতা আর কান্দিতা, কইতা, "ইয়া রাসূলুল্লাহ, আপনে আমার জন্য দোয়া করউক্কা যাতে আল্লায় আমারে সম্পদ দেইন।" বুলে, রাসূলুল্লায় ফরমান, "ও উসমান, আল্লায় তুমারে সম্পদ দিছে, বুলে আরো যুদি দিয়া থাকইন, তাহলে সম্পদ দিলে আমি দ্বীনে ইসলামর জন্য আমি বেশি খরচ করমু, আরো খরচ করমু, আপনে আমার লাগি দোয়া করউক্কা ইয়া রাসূলুল্লাহ।" রাসূলুল্লায় অলা দোয়া করছইন, উসমানরে আল্লায় অত গনিমতওয়ালা বানাইছইন, ধনী বানাইছইন। কিন্তু অউ সাহাবী উসমান কবরস্থান দেখার পরে তাইন খুব বেশি কান্দিতা, নয়নের পানি ছাড়তা। প্রশ্ন করা অইলো, "ভাই উসমান, তুমার কিসের অভাব? রাসূলুল্লাহর প্রেমিক এক মায়ার সাহাবী, রাসূলুল্লাহর খেদমতর মধ্যে তুমি থাকো। ও উসমান, তুমার আল্লায় টোটাল সম্পদ দিছইন, ইসলামের জন্য তুমি সাহায্য করো, অধিক টাকা পয়সা তুমি খরচ করো, অসহায় ব্যক্তিদের যে তুমি কি করো, সাহায্য করো, তুমি কেনে কবরস্থান দেখার পরে এত বেশি ডরাও?" হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু জবাব দিলা, কইলা, "ভাইসাব, আল্লাহর রাসূলের সাহাবী, ও ভাই, আমি অউ কারণে কবরস্থান দেখার পরে আমি ডরাই। কবরস্থান যে জাগা, ইখান একবারে একা, ই কবরর গাড়া যেটা বড় কঠিন ঘাট, বড় বরজখর জিন্দেগি, বড় কঠিন ঘাট। আমি কবরর মধ্যে গিয়া কিভাবে আমি একা অবস্থা থাকতাম, এই একা আমারে এইভাবে কবরস্থানর মধ্যে রাখা অইবো।" কবরর হাল তাইন খুব বেশি উসমান গনিয়ে ডরাইতা। অত সম্পদ, অত টেকা। হযরত উসমান অত দয়ালু এক সাহাবী আছলা, যার একটা ঘটনা আনি। উসমান গনি সম্পর্কে রাসূলুল্লায় একদিন উসমান গনির কাছে একজন মানুষরে পাঠাইছলা। একজন ব্যক্তি তান ছেলে বিবাহ দিতা, মেয়ে বিবাহ দিতা, মেয়ের লাগি চিন্তিত, টেকা পয়সা হাতে নাই। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহুর কাছে প্রথমে গেছইন না, গেছইন আল্লাহর রাসূলর কাছে। গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমার একটা ঘরে উপযুক্ত মেয়ে সন্তান বিবাহ দিতাম। ইয়া রাসূলুল্লাহ, মেয়েটা বিবাহ দিতে অনেক টাকা পয়সা লাগে, আপনে আমারে সামান্য সাহায্য করউক্কা।" রাসূলুল্লায় কইলা, ই ব্যক্তিরে কইলা, "আমার কাছে তো তেমন টাকা পয়সা নাই, তুমারে সাহায্য করতাম। ঠিক আছে, তুমি যাও গিয়া, আমি এক জাগাত পৌঁছাইয়া দেই, উসমান গনির কাছে যাও গিয়া।" রাসূলুল্লায় আদেশ করছইন, কইলা, "যাও উসমানর কাছে, উসমানে তুমারে সাহায্য করবা।" রাসূলুল্লাহর আদেশ ক্রমে সেই ব্যক্তি উসমান গনির বাড়ির মধ্যে যেই সময় গিয়া পৌঁছিছইন, পৌঁছার লগে লগে গিয়া দেখইন সন্ধ্যার বেলা অন্ধকারো হযরতে উসমান গনিয়ে বাত্তি নিবাইয়া নমাজ পড়িতরা। সাউন্ড বক্স থুড়া বাড়াই দিলে তো মুটা মুটা হবে, সাউন্ড কম, সাউন্ড বক্স থুড়া বাড়াই। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা, বাস ওই, হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু মাগরিবর অক্ত অন্ধকারো বাত্তি নিবাইয়া তাইন নমাজ পড়িতরা। খেয়াল করছইন নি বা? এখন মাত বুঝা যার নি, সব যার নি, জি? যাই হোক, আমি সাউন্ড বাড়াইলাম কই আপনারা বুঝরা নি, সাউন্ড কিছু কম অইছে নি, অত মোটা মোটা কমাই, আরো আওয়াজ করতো। যাই হোক, এর লাগি বাংলাদেশর অতিথি অইলে সাউন্ড আরো বাড়াই দেইন, মানে পয়লা উঠে কইবা, "ইটা কি জাত মাইক?" বুঝাইছি। সাউন্ড আরো থুড়া বাড়াউক্কা, মহফিলে আবো খার, আরো থুড়া কমাউক্কা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা। হযরতে উসমান গনির কাছে এক ব্যক্তি গেলা, রাসূলুল্লায় পাঠাইছইন। গিয়া কই দেখইন অন্ধকারো তাইন নমাজ পড়িত্রা, ঘুরিয়া আসছইন। তাইন কইছইন না সাহায্যর কথা। এই ব্যক্তির ধারণা উসমান গনি খুব কঠিন মানুষ অইবা, যে ব্যক্তি অন্ধকারর মধ্যে নমাজ পড়িত্রা, বাত্তির কুনু সিস্টেম নাই, বাত্তি জ্বালাইত্রা না, ইন তো বড় কঠিন মানুষ অইবা না নি কইন। বাত্তি জ্বালাইত্রা না। ঘুরিয়া রাসূলুল্লাহর খেদমতো, রাসূলুল্লায় ফরমাইন, "সাহায্য চাইছলায় নি, পাইছো নি?" বুলে, "জি না, আমি কইতাম পারছি না, আমার মনে মানছে না।" বুলে, "কেনে?" বুলে, "ই ব্যক্তি গিয়া পাই উসমান গনি যার কাছে গেছলাম, এইন দেখি বাত্তি নিবাইয়া অন্ধকারো নামাজ পড়ে। আমার মনে মানছে না, আমার ধারণা এইন খুব কঠিন মানুষ।" রাসূলুল্লায় ফরমাইন বুলে, "না, না, তুমি যেটা ধারণা করছো সেটা ভুল, কিন্তু উসমান গনি ইলা ব্যক্তি নায়, তুমারে সাহায্য করবা, তুমি যাও।" দ্বিতীয়বারের মতো সেই ব্যক্তি গিয়া পৌঁছিলা, পৌঁছার সঙ্গে সঙ্গে গিয়া দেখইন দিনর বেলা ফাল্গুন মাসো তুলা উড়াইয়া বাতাসে নে, অতা তুলা তান হাত দিয়া জাপটাইয়া জমাইতরা, কইলা, "রে, অত কঠিন মানুষ ইলা মনে হয় আর জগতে নাই।" ইতা তুলা তো কেউ জমাইন নি বা, ফাল্গুন মাসো অতা বাতাসে উড়াইয়া নে, কেউ একটু বালিশ বানাইছলা নি? জি না। মনে হয় খুব দৃঢ় মানুষ, কঠিন মানুষ। আবার ঘুরিয়া রাসূলুল্লাহর কাছে, "ইয়া রাসূলুল্লাহ, আমার মনে মানছে না, আমি সাহায্য চাইতাম, পারছি না আমি।" বুলে, "কেনে?" বুলে, "এইন দেখি অতা তুলা অতা খালি জমাইতরা, তুলা আর তুলা।" আল্লাহর রাসূলে ফরমাইন, "তুমি আবার যাও।" আবার সেই ব্যক্তি গেছইন, যাওয়ার পরে উসমান গনিয়ে কইলা, "বন্দারে, তুমি আমার কাছে আসিয়া আগে গেলায় কেনে, কিচ্ছু কইলায় না?" বুলে, "একবার না দুইবার আসিয়া গেছি।" বুলে, "কেনে?" বুলে, "আমি আল্লাহর রাসূলে আমারে পাঠাইছলা কিছু সাহায্যর লাগিয়া।" বুলে, "কুন সাহায্য?" বুলে, "আমার ঘরে একটা উপযুক্ত মেয়ে আছে, সেই মেয়েটারে বিবাহ দিতাম, আমার হাতে তেমন কুনু টেকা পয়সা নাই। আমি রাসূলুল্লাহর কাছে গেছলাম, রাসূলুল্লায় আমারে পাঠাই দিছইন আপনার কাছে, আপনে আমারে সাহায্য করতা।" অউ সময় কইলা বুলে, "আমি বুঝতাম পারলাম না, প্রথম একবার আসিয়া দেখলাম আপনে অন্ধকারো নমাজ পড়িতরা, আর দ্বিতীয়বারও দেখলাম খালি তুলা জমাইতরা, আমি তার কারণ কি বুঝলাম না।" উসমানে জবাব দিলা, কইলা, "ও বন্দা, শুনো, অন্ধকারো আমারে নমাজো দেখছো, ই নমাজ আমি নফল নমাজো আসলাম, ই নমাজ নফল নমাজো আসলাম, নফল নমাজ পড়াত আসলাম, ইনো ইসরাফ করছো, আমি করছি না। মাগরিবর পরে নফল নমাজ কিছু আছে না? আছে, আমরা কেউ কইতাও পারি না নফল নমাজ আছে। সুন্নত দুই রাকাত পরে আছে, নফল যে দুই রাকাত মাগরিবর নমাজো, পাঁচ রাকাত পড়ি আমরা বেশিরভাগ জায়গা। তিরমিজি শরীফের হাদিস, আল্লাহর রাসূলে ফরমাইন, "বাদাল মাগরিবি আরবা রাকাতিন।" মাগরিবর নমাজর পরে সুন্নতর লগে নফল যে দুই রাকাত নফল নমাজ মিলাইয়া যেন পড়িবা, হাররামাল্লাহু আলাইহিন নার, এরার লাগি আল্লায় দুজখর আগুনরে হারাম করিলাইন। সুবহান। ই নফল দুই রাকাত নমাজ পড়িবা, চেষ্টা করবা। নফল নমাজ পড়িলে মানুষ কম সময়ে আল্লাহর বায় আগুয়ায়। নফল নমাজে মানুষ আল্লাহর দিকে অগ্রসর অয়। নফল নমাজে অতটুক ফায়দা দিবো, কিয়ামতর দিন বন্দার নমাজের হিসাব লওয়া অইবো। বন্দার বুলুগিয়ত থাকি লইয়া মউতের আগ পর্যন্ত, হুশ জ্ঞান থাকা পর্যন্ত নমাজ কেমন কজা আছে, বুলে অত কজা আছে। বুলে দেখো নফল নমাজ কেমন পড়িছে, বুলে অত হাজার অক্ত পড়িছে বা অত শ অক্ত পড়িছে, বুলে অগুন আনিয়া যোগ করো, অউ জাগাত আনিয়া যোগ করো। তখন ফিরিস্তা অকলে যোগ করিয়া যুদি দেখইন বুলে নমাজর যেন তার হদ যেটা আছে জিন্দেগির মধ্যে, যে ফাঁকা যেগুলা আছে, ফাঁক আছে, ফাঁক মরি গেছে নফল নমাজে, আল্লায় কইবা তারে ছাড়ি দেও, নমাজর হিসাব কাটি পুরা অইগেছে। সুবহান। এখন নফল নমাজো সওয়াব আছে, নফল নমাজ পড়াত ফায়দা আছে। আমরা নফলর আগে ফরজও আবো রেডি করতাম পারছি না সারায়, অলা না। হ্যাঁ, সবে আবো ফরজও আদায় করতাম পারিয়ার না, এরলাগি নফল নমাজ পড়ার চেষ্টা করো। মাগরিবর নমাজর পরে আওয়াবিন আরো ছয় রাকাত নমাজ, বাদাল মাগরিবি সিত্তু রাকাআতিন, ছয় রাকাত নমাজ। ই ছয় রাকাতও আছে, 20 রাকাতান, 20 রাকাতর কথাও আছে হাদিসো। এই ছয় রাকাত নমাজ যুদি কুনু বান্দা বান্দিরা জীবনে যুদি পড়িতা পারইন মাগরিবর নমাজর পরে, তাহলে 12 বৎসরর পিছনর 12 বৎসরর গুনারে আল্লায় মাফ দিলাইন। সুবহান। ও বান্দা, আমি নফল নমাজো ছিলাম। 2 নম্বরে তুলা জমানিত আমারে দেখছো, তুলাগুলা কিন্তু আমার সামনে একটা বালা জিনিস। আল্লায় যুদি কিয়ামতর দিন আমি উসমানরে যুদি প্রশ্ন করিলায়, "উসমান রে, তুমার সামনে একটা বালা জিনিস নষ্ট অইলো, অউ কথা নিয়া যুদি আমারে যুদি আল্লায় কিয়ামতর দিন প্রশ্ন করি আটকাইলায়, আমি আল্লার কাছ থাকি কিলা জবাব দিয়া ছুটিয়া যাইমু?" উসমানর ভিতরে কতটুক তাকওয়া আছলো দেখউক্কা চিন্তা করিয়া। আমরা কত জিনিস নষ্ট করিয়ার নানি, কত জিনিস ফালাইয়ার। এখন দেখবা বিয়া বাড়ি কত আইটেম বানানি অয়, খাইন কয়টা? বিয়া বাড়ি আইটেম বানানি, আইটেম কম অইলে উপায় নাই। জামাইর বাড়ি এনে গিয়া কইবা, "ইতা আবো খাওয়ানি শিখিছইন না", বুঝাইছি? লগর একগুরে কইবা, "এক বিয়াত গেলাম রে বা, স্যাম্পল খালি, খালি গোস্ত আর মাছ, ফাজিল কিচ্ছু নাই, ইতা কি জাত মানুষ রে বা?" উঠে কইবা, "কি জাত মানুষ রে বা?" কইবাইন না, না কইবাইন? কিন্তু আমরা কিছু মানুষর কারণে জমিনর মধ্যে আমাদের দেখউক্কা মানুষে খানির আইটেম কিন্তু বাড়ায়, কিন্তু সবে খায় না। বিবাহের বাড়ি যেন অত ধরনর ইসরাফ খরচ করা অর, আল্লার বন্দেগান দেখউক্কা, এই যেন অপরিমাণ সামানগুলা মানুষে নষ্ট কররা, ইটা ইসরাফ যেন খরচ কররা, ইসরাফ খরচ কররা, একদিন জবাব দিবা। ইন্নাল মুবাযিরিনা কানু ইখওয়ানাশ শায়াতিন। ফাজিল খরচ করা, ইসরাফ যে কুনু জিনিস খরচ করা, এই ব্যক্তিরে শয়তানর ভাই বলিয়া তুলনা দেওয়া অইছে। ইটা অইয়া থাকছে গিয়া কার, বিশেষ করিয়া খাসিয়ত বলে শয়তানর। ইসরাফ খরচ অয় না নি, কইন চাই? ইসরাফ খরচ করইন না নি? এরলাগি আমার অনুরোধ রইলো, বিয়া বাড়িত জামাইর পক্ষ থাকি কইন জানি, আমরা বরযাত্রী যাইমু, আল্লাহকে ওয়াস্তে আপনারা বেশি আইটেম করিও না, ইসরাফ খরচ করিও না, কইতা মেয়ের বাড়িরে চাপ দিতা না, মেয়ের বাড়ি এলা বুঝি শুনি আস্তে আস্তে অতা বিয়া বাড়ি আইটেম অতা কমাউক্কা, খরচ বাঁচিবো, দুই পয়সা বাঁচিবো। অউ মানষে দেখবা বড় বড় মুরুগের রান খালি ফালাইতরা, ফালাইন না নি? ডিম তুলিয়া ফালাইতরা, মানষে বিলকুল খায় না। মানষে কয়টা আইটেম খায়? মাত্র এক থাকি দুইটা আইটেম মানুষে খায়, আর মানুষে খায় না। হয়, আমার মিডিয়া ভাইয়াইন যারা ত্রিপুরা থাকি আইছইন, এরার আওয়ার ধারণা কর, ত্রিপুরার থাকি আমরার মেইন অতিথি আই গেছইন। হয়, আই গেছইন না নি? আই গেছইন গিয়া, মাশাআল্লাহ, আর বেশ দেরি নাই। আইয়উক্কা, হের মারি লাউক্কা, বাদে জাগা পাইতা না, আমি আবারও কইয়ার। হের মারি বই যাউক্কা, বাদে জাগা পাইতা না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। মুহতারাম হাজিরিনে কেরাম, দেখইন হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু এমন একজন ব্যক্তি, যে ব্যক্তি তান জিন্দেগির মধ্যে উসমান গনি মানুষদেররে সাহায্য করছইন, তান জিন্দেগি খুব বেশি অসহায় ব্যক্তি অকলর পাশে তাইন দাঁড়াইছইন। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহুর কাছে সেই ব্যক্তি কওয়ার লগে লগে উসমানে জানাইলা, কইলা, "ও বন্দা, আমি তুমারে সাহায্য করমু, আমার বিশাল উট অকল আল্লায় দান করছইন।" মাশাআল্লাহ, আমরার টান্টুর সাব আই গেছইন, সাবজাদা আই গেছইন, আব্দুল বাসিত সাহেব খেদমতো হাজির। আমিও সামান্য সময় শেষ করিলিমু, এরপরে তাইন দোয়া দিবা, বাংলাদেশর অতিথি আইছে। যাই হোক, ও কইলা, "আমার অত উট অকল আছইন, উট, অতা উট একটা তুমি নিবায়, নিয়া বিক্রি করিয়া তুমার মেয়েরে তুমি বিবাহ দিলাইবায়।" অউ সময় উট যখন বিকাল বেলা আসা আরম্ভ করছইন, আসার সময় একটা উট সেই ব্যক্তি ধরিয়া লইয়া রওয়ানা দিছইন। উটর পিছনে আরো উট কিছু যাইতরা গিয়া উসমানরে ডাক দি কইলা, "উসমান, তুমার বাকি উটগুলা আপনে আটকাইলাও, কারণ আমারে একটা উট দিছো, আমি ওটা লইয়া যাইয়ার।" উসমান এত দয়ালু ছিলা, হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ও বন্দা, তুমি একটা উট লইয়া যাইতে, ওটার পিছনে যতটা উট যাইবা, ততটার মালিক তুমি অইগেছো। আমি উসমানে আমার উট ইগুলা আমি আটকাইতাম না। সুবহানাল্লাহ। বুঝ ভাই প্রাণী, কতটুক দিল বালা আছলো হযরত উসমানর। আল্লায় তানরে ধন সম্পদ দিতইন না, আমারে দিতো। এরলাগি হযরতে উসমান গনি সাহাবীর জীবনী আনার উদ্দেশ্য অইলো গিয়া, দিল আল্লায় বালা দিছলো, আল্লার রাস্তার মধ্যে তাইন বেশি খরচ করতা, সাহায্য করতা, অসহায় ব্যক্তিরে সাহায্য করতা। উসমান গনি রাসূলুল্লাহর সুহবতো খুব বেশি থাকতা, রাসূলুল্লাহর প্রতি তান বড় দিলি মহব্বত আছলো বাবা, যার জন্য আল্লার বান্দেগান, আমরারে আল্লার জাতে জানাইছইন, "ওয়া আমওয়ালুকুম ওয়ালা আওলাদুকুম", তুমি তান আওলাদ পাওয়ার পরে আমি আল্লার জিকির থাকি বঞ্চিত অইও না। এরলাগি যাদেররে আওলাদ আল্লায় দান করছে বাবা, আওলাদরে ভালো বানাইবার জীবনে চেষ্টা করইন, আওলাদরে দ্বীনে ইসলামর তালিম দেইন, সুশিক্ষা শিক্ষিত করইন। কারণ ইয়া থাকছে, আওলাদ অকলর কারণে জীবনে কিছু মানুষে কান্দিবা, যারার ভিতরে ফখর আসি যায়, এরা মানুষ জীবনে আওলাদর কারণে কান্দিয়া থাকইন। পরে আল্লার বান্দেগান, বিশেষ করিয়া আওলাদর কারণে, মালর কারণে আল্লার জিকির থাকি উঠি যায়, বঞ্চিত অই যায়। আল্লাহ পাক রব্বুল আলামিনে আমরারে যাদেররে সম্পদ দিছইন, সম্পদর শুকরিয়া আদায় করইন, জকাতর মালিক অইলে জকাতগুলা আদায় করইন, জকাতর মাসলাকে বুঝার চেষ্টা করইন, কুনুদিন কইমু আমি, সময় লাগবো বেশিরভাগ। আর হজ ফরজ অইলে বাবা হজটা আদায় করার চেষ্টা করইন। আওলাদ পাইছইন জীবনে শুকরিয়া আদায় করইন, আওলাদ অকলরে ভালো লাইনে ভালো কাজে লাগাইন। আওলাদর লাগি দোয়া করউক্কা যাতে আওলাদ গুনতে আল্লাহ জীবনে ভালো করতো। আল্লাহ পাক রব্বুল আলামিনে আমরারে বেশি বেশি করি আমল করার তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। পরর হক সম্পর্কে সামান্য আমি আলোচনা করলাম, হক বিচার সম্পর্কে আর সময় মানছে না। আল্লাহকে ওয়াস্তে পরর হক খাওয়াত থাকিয়া, যে কুনু পরর হক খাওয়াত থাকিয়া, অইন্যর হক খাওয়াত থাকি বাঁচার জীবনে আমরা চেষ্টা করতাম। ইটা খাওয়া হারাম। হারাম খাইলে মানুষে এবাদত বন্দেগি আল্লাহর দরবারে করতো পারে না। হারাম খাইয়া কুনুদিন এবাদত করি আল্লাহর দিকে আগুয়াইতে পারতো নায়। এরলাগি দয়া করি আমরা হালাল রিজিক খাইতাম, ওটা খাওয়াত থাকি, হারাম খাওয়াত থাকি বিরত আমরা থাকতাম। আল্লায় তৌফিক দিত, আল্লাহুম্মা আমিন। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, ভাঙ্গার মাসজিদর জমিনর যুব সমাজ অকলর উদ্যোগে, আয় আল্লাহ, এত সুন্দর করিয়া মাহফিল আয়োজন করছইন, মাহফিলটা কবুল ফরমাও। ই যুবক অকলর জিন্দেগিরে আপনে উজালা ফরমাও। ইতা যুবক অকলে দেখছি আল্লাহ, রবিউল আউয়াল 12 তারিখ রাস্তার ধারো খালি পানি খালি বাটইন রে ভাই আল্লাহ। বড় বড় মানুষ অকলরে সংবর্ধনা দিতরা, অসহায় ব্যক্তি অকলর পাশে গিয়া দাঁড়াইন আল্লাহ। ই যুবক অকলর জিন্দেগিরে আপনে সুন্দর করো, উজালা করো। আল্লাহ, তাদের জিন্দেগির রুজি রোজগার বাড়াইয়া দেও ইয়া আল্লাহ। এই মহফিল খানো যত যে রকমর সাহায্য করছইন আল্লাহ, ইতা বান্দা বান্দি অকলর হর নমুনা সাহায্য খান্তা করিও ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন, আল্লাহ, খাস করি আমরারে মাফ করি দেও, আমরার মা আর বাবারে মাফ করিয়া দেও, আমরার উস্তাদ পীর মুর্শিদ তামামরে মাফ করি দেও ইয়া আল্লাহ। রব্বুল আলামিন আল্লাহ, যারা হাত বাড়াইছইন, কে কুন আশা লইয়া কার দিলো কুন আশা, প্রত্যেকর দিলর নেক আশারে পুরা করিয়া দেও। এই মহল্লার তামাম নয়া পুরানা মুর্দেগানরে মাফ করিয়া দেও, জিন্দা অকলর নেক আমল বখশি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন আল্লাহ, বাড়িয়ে ঘরে লক্ষানো পর্দানিশিনী মা বইন অকলরে মাফ করি দেও। আয় আল্লাহ, যুব সমাজ যারা বেকার, রুজি নাই, রুজির সন্ধান মিলাইয়া দেও। যারা বিদেশ বাড়ি গেছইন, রুজির তালাশে, আপনে হেফাজত ফরমাও ইয়া আল্লাহ। আল্লাহ, ফিলিস্তিনর জমিনো শান্তি দান করিয়া দেও, খাস করি আমাদের ভারতবর্ষে শান্তি এনায়েত করো রে ভাই ইয়া আল্লাহ। রব্বুল আলামিন আল্লাহ, এই জমাতর মধ্যে অসংখ্য আপনার মায়ার বন্দা অকল আছইন, এর মধ্যে যার বায় চাইতে মায়া লাগে, দয়া লাগে, তান খাতিরে দোয়ারে কবুল ফরমাও। যে হাজি সাবর বাড়িত আল্লাহ, সাবুদ্দিন সাবর বাড়িত খাওয়া পিয়া করলাম, আল্লাহ, আপনার বন্দার বাড়ি ঘরর মধ্যে রহমত বরকত নজুল ফরমাও। আল্লাহ, হাজি সাবর বিমার খান্তা আপনার কুদরত দিয়া আপনে শিফা দেও ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.